కోల్డ్ అండ్ కాఫ్ రిలీఫ్ ఎగ్ వెల్లుల్లి కారం. ఫస్ట్ బౌల్ పెట్టుకోవాలి, ఆయిల్ వేసుకోవాలి, పోపు దినుసులు వేసుకోవాలి, పచ్చిమిర్చి వేసుకోవాలి, ఆనియన్స్ వేసుకోవాలి. ఎగ్ని చిన్న చిన్న ముక్కలు చేసి ఎగ్ వైట్ని వేసుకోవాలి. 100 grams వెల్లుల్లి తీసుకొని పేస్ట్ చేసి వేసుకోవాలి. 5 minutes మగ్గనివ్వాలి. తర్వాత పసుపు, ఉప్పు, కారం, కొంచెం జీరా పౌడర్, పావు గ్లాస్ వాటర్ యాడ్ చేసి మగ్గనివ్వాలి. తర్వాత ఎల్లో ఎగ్ కొత్తిమీర వేసి మగ్గనిచ్చి 5 minutes తర్వాత ఎంతో టేస్ట్ అయిన ఎగ్ వెల్లుల్లి కారం రెడీ. మీరు కూడా ట్రై చేయండి. థ్యాంక్ యూ.